మండల్లోనే మన ఫస్ట్ బండి. టైం 3 o'clock అయింది. పీక్ సమ్మర్ ఆఫ్టర్నూన్ 45 degrees సెంటీగ్రేడ్స్ లో ఈ జంగల్లో 15 years నుంచి తీయకుండా ఉంచిన ఈ మహీంద్రా CJ 500 జీప్ అయితే అమెరికన్ ఆటో కస్టమ్స్ రికవర్ చేస్తుంది ఫర్ కంప్లీట్ రెస్టోరేషన్. ఈ హక్కుర మండల్ లోపలనే మొట్టమొదటి మన మహేంద్ర జీపు డెలివరీ కేసులకు కావలసినంత సహాయ సహకారం ఆనాడు 108 లేదు, 102 లేదు. మీ వెహికల్ జంగల్లో ఉండనివ్వండి, డెజర్ట్ లో అయినా ఉండనివ్వండి, ఎనీ టైమ్ ఎనీవేర్ అమెరికన్ ఆటో కస్టమ్స్ ఈజ్ యువర్ వన్ స్టాప్ షాప్ ఫర్ కంప్లీట్ రెస్టోరేషన్ వర్క్స్. Stay tuned.